여기 간다잉. 이놈 쓰지 마. 자, 여기만 갖다 놀자. 여기만 갖다 놀자. 여기만 갖다 놀자. 너의 하나님 여호와가 너의 가운데 계시니 그냥 하늘이 원망스러워 보이는 겁니다. 옥장이 무너지고. 나한테 주어진 거니까 내가 끝까지 가야 하는 거 그게 맞다고 생각해요 저는. 아빠 없으면 못 사니까 또 제가 노력을 해야 되니까 옥이한테. 너의 모습 그대로 잠잠히 사랑하시며 주가 너로 인하여 즐거이 노래하시네. 예수님rou town 독일이